హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ వీడియోలో ఒక సింపుల్ అండ్ స్టైలిష్ హెయిర్ స్టైల్ చూపిస్తున్నాను. సో అది ఎలా ఒకసారి చూసేసేయండి. సో ఫస్ట్ మనం హెయిర్ అంతా చిక్కులు లేకుండా మనం హెయిర్ అంతా కోమ్ చేసేసుకోవాలి. సో ఎప్పుడు రెగ్యులర్గా ఎప్పుడు జడ వేసుకుని పువ్వులు పెట్టుకుని ఇలాగే కాకుండా ఇప్పుడు అంతా ఫుల్ ఫంక్షన్ సీజన్ నడుస్తుంది కదా, మ్యారేజెస్ అని ఇంకా చాలా ఫంక్షన్సే ఉన్నాయి అందరికీ. సో ఇలా కూడా ఒకసారి ట్రై చేయండి. ఫ్యాన్సీగా స్టైలిష్గా సింపుల్గా ఉంటుంది, ఎలిగెంట్గా ఉంటుంది లుక్. సో ఒక్కసారి ఈ వీడియో మీకు నచ్చితే లైక్ చేసి షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి. సో చూసారు కదా, ఫస్ట్ అయితే నేను హెయిర్ అంతా కూడా ఫస్ట్ దువ్వుకుని నీట్గా సైడ్కి కోమ్ చేశాను. సైడ్కి ఒక లేయర్ తీసి జస్ట్ బ్యాక్ మీరు ఇలా అని అనుకోవడం వల్ల ఏంటంటే కొంచెం బౌన్సీగా పఫీగా కనిపిస్తుంది అనమాట. సో దాన్ని ఇలా ట్విస్ట్ చేసి బ్యాక్ సైడ్ ఒక పిన్ అనేది పెట్టేస్తున్నాను. ఫ్రంట్ అనేది ఎలా అన్నా చేయొచ్చండి, మీ ఇష్టం. హెయిర్ ఫ్రంట్ మీరు స్టైలింగ్ అనేది మీరు ఇలా పెట్టుకోవచ్చు, లేదంటే జడ పాయిలు అల్లుతాం కదా అలా కూడా చేసుకోవచ్చు. సో ఫ్రంట్ చూసారు కదా, నేను ఇలా అయితే పెట్టుకున్నాను. అండ్ సైడ్ కూడా పార్ట్ తీసి దాన్ని జస్ట్ వెనక్కి ఒకసారి ఇలా కోమ్ చేసి బౌన్సీగా కనిపించడం కోసం బ్యాక్కి పిన్ పెట్టేశాను. సో ఫ్రంట్ అయితే ఇట్లా అయిపోయింది. సో మిగిలిన హెయిర్ అంతా కూడా ఇలా ఫ్రంట్కి తెచ్చేసేయండి. తెచ్చేసి ఇక్కడ నుంచి మెయిన్ అనమాట. ఫ్రంట్ మన ఇష్టం ఎలా అన్నా స్టైలింగ్ చేసుకోవచ్చు. మీరు ఈతపాయిలా కూడా అల్లచ్చు, లేదంటే ఇలా కూడా పెట్టుకోవచ్చు ఈజీగా. సో ఫస్ట్ ఇది ఇక్కడ నుంచి ఇంపార్టెంట్ అనమాట. దీన్ని మనం వాటర్ ఫాల్ హెయిర్ స్టైల్ అని కూడా అంటారు. చాలా బాగుంటుంది. రెగ్యులర్గా కాకుండా ఇలా ఒకసారి ట్రై చేసేయండి. మెయిన్ థిన్ హెయిర్ ఉన్న, కొద్దిగా షార్ట్ హెయిర్ ఉన్న వాళ్ళకైతే ఇంకా బాగా కనిపిస్తుంది అనమాట. సో మీరు చూసారంటే అటొక్క పాయ తీసాను, ఫ్రంట్ ఒకటి తీసాను. ఎడ్జెస్ అనమాట అటు ఇటు తీసి ఇలా మనం 3 పాయలు మధ్యలో ఒక పాయ అలా 3 తీసి 2 ఇలా కలిపాను అనమాట. సో నార్మల్గా హెయిర్ ఎలా అల్లుతాం మనం, ఫ్రెంచ్ బ్రేడ్ ఎలా అల్లుతాం అలా అనమాట. ఇది తీసి అందులో కలిపాను. మళ్ళీ ఇటు నుంచి చివరి పాయ తీయాలి. మీరు చూస్తున్నట్టయితే మిడిల్లో హెయిర్ అంతా వదిలేసి దాని చివరిది తీయాలన్నమాట. సన్నగా ఎంత వీలైతే ఎంత ఓపిక ఉంటే అంత సన్నగా తీసుకున్నారంటే మీకు ఆ బ్రైడ్స్ అనేవి నీట్గా మీకు కనిపిస్తాయి. చాలా బ్యూటిఫుల్గా ఉంటుంది హెయిర్ స్టైల్. కంపల్సరీ ట్రై చేయండి. బ్యాక్ బ్లౌజ్ నెక్, హై నెక్ డిజైన్ వేయించుకుంటాం కదా, అలాంటి నెక్స్ వేసుకుని ఈ హెయిర్ స్టైల్ వేసుకున్నారంటే పట్టు శారీస్ మీద సూపర్ ఉంటుంది. ఈవెన్ ఫ్యాన్సీ శారీస్ మీద కూడా దేని మైకైనా ఈజీగా అయిపోద్ది అండ్ స్టైలిష్గా కూడా ఉంటుంది. సో అలాగే మిగిలిన హెయిర్ అంతా కూడా నేను అల్లేస్తున్నాను అనమాట. సో చూసారు కదా. సో మొత్తం ఎవ్రీథింగ్ నేను చేసి కిందన బ్యాండ్ పెట్టేశాను. చివర కిందకి పెట్టాలి, మిడిల్లో పెట్టవద్దు బ్యాండ్. అండ్ కొద్దిగా మనం హెయిర్ ఇలా అడ్జస్ట్ చేసుకుని మన దగ్గర ఏమన్నా హెయిర్ డెకరేట్ చేసుకునే యాక్సెసరీస్ ఉంటే ఇలా పెట్టుకుంటే చాలా బ్యూటిఫుల్గా ఉంటాయి. సో నా దగ్గర ఇవి ప్రెజెంట్ ఇవి దేనివంటే మనం బన్స్ చేస్తాం కదా, మెస్సీ బన్స్, ఆ హెయిర్ స్టైల్కి డెకరేట్ చేసేవి. సో జస్ట్ నేను అలా పెట్టి చూపిస్తున్నాను. ఇవైతే దీని దగ్గర నిలబడవు, పైకి వచ్చేస్తాయి. బట్ ఇలా చిన్న ఏమైనా క్లిప్స్ కానీ చిన్న స్టోన్స్తో ఏమైనా యాక్సెసరీస్ ఉంటాయి చూడండి, సో అవి మీరు పెట్టుకున్నారు అంటే అసలు బ్యూటిఫుల్గా ఉంటుంది లుక్. అండ్ ఇంకా మీరు పైన ఎక్కువ కాదు, జస్ట్ ఇలా యూ షేప్ వచ్చేలాగా ఏమైనా ఒక ఫ్లవర్ క్లిప్స్ ఏమైనా ఉన్నా కూడా అదొక్కటి పెట్టారంటే ఇంకా చాలు, యూర్ డన్. సూపర్ అనమాట. ఇంకా చాలా స్టైలిష్ లుక్ ఉంటుంది. సో చూసారు కదా, ఆ స్టోన్ షైన్ అవుతూ జడ చాలా బాగా కనిపిస్తుంది. సో నేను ఇవి పెట్టి మీకు చూపిస్తున్నాను. ఇలా ఏదైనా సరే మీరు ఇలా స్టైలింగ్ చేసుకుంటే అసలు చాలా అందంగా ఉంటుంది. మనం
ఫ్రంట్ కూడా కొద్దిగా అడ్జస్ట్ చేసుకోవాలి. ఎందుకంటే అంత హెయిర్ స్టైల్ చేశాక ఫ్రంట్ మరి వెనక్కి నొక్కినట్టుంటే అసలు బాగోదు. సో కొద్దిగా హెయిర్ అనేది ఫ్రంట్కి అటు ఇటు మనం ఇలా అడ్జస్ట్ చేసుకుంటే అసలు బ్యూటిఫుల్ లుక్ చేసుకోవచ్చు. సో ఈజీగా మనమే చేసేసుకోవచ్చు ఇలాంటి హెయిర్ స్టైల్స్. సో కొంచెం ఓపిక్గా టైం పెట్టుకుని చేసుకోండి. ఇంకా సన్నపాయలు అల్లితే ఇంకా బాగా బ్యూటిఫుల్గా కనిపిస్తుంది. సో రెడీ. ఇది ఒక మంచి హెయిర్ స్టైల్ వీడియో మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి. సో చూసారు కదా ఎంత బాగా కనిపిస్తుందో. కొద్దిగా మీకు చూపిస్తున్నాను. సో అదండి ఈ వీడియో. ఈ హెయిర్ స్టైల్ అయితే కంపల్సరీ ట్రై చేయండి, డెఫినెట్గా కాంప్లిమెంట్స్ వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.